গাউসুল আজম মাইজভান্ডারি মৌলানা কেমন কেন? কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলে? গাউসুল আজম মাইজভান্ডারি মৌলানা কেমন কেন? গাউসুল আজম হজরত কেবলা। স্কুল খুইলাছে ভান্ডারি, স্কুল খুইলাছে ভান্ডারি, স্কুল খুইলাছে আমার গাউসুল আজম মাইজভান্ডারি। আমার গাউসুল আজম মাইজভান্ডারি। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন, বিলম্বের আর সময় নাই। গাউসুল আজম সে বলো গাউসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া, চিনাই চিনাই লেখাপড়া শিক্ষা দিতাছে ভান্ডারি, চিনাই চিনাই লেখাপড়া শিক্ষা দিতা। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, মাস্টার মহিনা ছাড়া এলমে লুদুনি পড়া, কাগজ কলম দুয়াত কালির কি দরকার আছে? বলো, কাগজ কলম দুয়াত কালির। আমার গাউসুল আজম মাইজভান্ডারি, সে বলো গাউসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। কালু বলে বলে এলে, এখন কেন পাশুরিলে? জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গাউসুল আজম স্কুল খুইলাছে, আমার গাউসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই। গাউসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। খেদমতে বিজ্ঞান যার দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। আরে তামাম দুনিয়া হবে নজরের কাছে। আমার গাউসুল আজম স্কুল খুইলাছে, আমার গাউসুল আজম। সালাতুন ইয়া। আলহামদুলিল্লাহ, যথা টাইমে সুন্দরভাবে এশারের নামাজ জামাতে সহকারে আদায় করলাম। সবাই একবার উচ্চ আওয়াজে বলি, আলহামদুলিল্লাহ। নামাজ আর মিলাদে মোস্তফা যখন মিলে যায়, এই মাহফিল আল্লাহর দরবারে কবুল হয়ে যায়। বুঝত আইস্যে না? মাহফিল এদ্দে নামাজ এবাদত যেত্তে মিলি যায়গই, আল্লাহর দরবারত মাহফিল ইয়ান কি অই যায়? কবুল অই যায়। ইয়ান এক্কান কবুলিয়তর গ্যারান্টি। বড় গরি হন। আজিয়া আঁরা বড় ধইন্য। এই যে রসুল পাকের মাহফিলত আঁরা আইত ফারগি দে, আঁরা বড় বড় খোয়াইল্যে। আঁরা বড় নিয়ামতওয়ালা। আজিয়া আঁরা ধইন্য। শুকরিয়া আদায় গরির। আল্লাহ এই দেশখানর মইধ্যে শান্তি দান গরক। ফেসবুক খুলি ন ফারির, একজনরে একজন কুত্তা মাইত্তে চিন্তা গরের, মানুষ মাইত্তে চিন্তা ন গরের। ইয়াল্লা আল্লাহ এই দেশরে শান্তি দান গরক। এন উগ্গো প্রতিনিধি আঁরারে আনি দক, যিবার দ্বারা মাজার, মসজিদ, হানাকা রক্ষা অইবো, এইল্যা উগ্গো প্রতিনিধি আল্লাহ আঁরারে আনি দক। এক্কান বড় গরি হঅ না। আঁরার হিসাবে কিতাবে 90 ঘর উরে মাজার ভাঁই ফেলাইয়ে দে। আঁরার দলিল হিসাবে 90 ঘর উরে কি ভাইঙ্গে? মাজার ভাইঙ্গে। আফসোস, আস্তাগফিরুল্লাহাল আজিম। 90টার উফরে আল্লার অলির মাজার। শাহজালাল, শাহপরান, 360 অলি, নাসিরউদ্দিন সিপাহীসালার, বোরহানউদ্দিন সহ ইসলাম দেখাইয়ে দে আল্লার অলি অলে, গাট্টি অলে ইসলাম ন দেখায়। হদে মাজারত মদ হাদ্দে, গাঁজা হাদ্দে, মাজার ভাঁই ফেলাইদ্দে। তো তোরার মাদ্রাসাত যে এদুয়া ফোয়ারে জেনা গরর, মাদ্রাসা ইয়ান লাই দিয়স দে কিল্লাই ন ভাঁগিয়েরে? কিছু কন নি? মাজারত মদ হাইলে যেইল্লা মাজার ভাঁই ফেলা ফরে। তো তোরার মাদ্রাসাত এদুয়া যে ফোয়া অলরে জেনা গরর, মাদ্রাসা লাই দিয়স দে কিল্লাই? বিরক্তি লাগার নি হনো? ফেসবুক খুলিলে, ইউটিউব খুলিলে, সোশ্যাল মিডিয়া 24 ঘন্টা হই ফইয্যন্ত। মাজারত মদ হাদ্দে খারাপ লাগের। এত বড় 24 ঘন্টা মাদ্রাসা অলর যে গুরা গুরা কোমলমতি ফোয়া অলরে যে জেনা গরর, মাদ্রাসা গুন আইজো এক্কান ভাইঙ্গে না? 22,000 এজিদ বাহিনী দিয়ে ইসলাম রক্ষা হবে না, 72 জন হুসাইনি মুসলমান দিয়ে কিয়ামত পর্যন্ত ইসলাম জিন্দা থাকবে। যেডে আল্লার অলি আইস্যে, এডে দিন আইস্যে, এডে ধর্ম আইস্যে, এডে মাদ্রাসা অইয়্যে, এডে মসজিদ অইয়্যে, ঠিক না? আফসোসর বিষয়, ঢাকা কিশোরগঞ্জ, ঢাকা কিশোরগঞ্জ এক্কান ফাগলা মসজিদ আছিল। ফাগল, আল্লার ফাগল এরি। ফাগলর মসজিদ। এদিনে খুইল্যে দে 14 বস্তা, 16 বস্তা টিঁয়া ফাদ্দে। 14 বস্তা, 16 বস্তা টিঁয়া, 7 কোটি, 8 কোটি টিঁয়া ফাদ্দে। এগুন দিয়েরে 10-20আন মাদ্রাসা চলে, 10-15আন মসজিদ চলের দে, ফাগলর মসজিদর টিঁয়া দিয়েরে। এইল্লা ফাগলা বাবার মাজার ইয়ানো ভাঁই দিয়ে দে। হত বড় নিমকহারাম ব্যক্তি এগুন চিন্তা গর। তোর মতমর মসজিদত দুয়া টিঁয়া ন দেত্ত, ওই আল্লার ফাগল অইয়ে দে ফাগল ইয়ানর মসজিদত টিঁয়া দেদ্দে। বড় গরি হ, ঠিক না? এত বড় নিমকহারাম মানুষ এগুন। যেডে আল্লার অলি আছে, এডে মসজিদ আছে, যেডে আল্লার অলি আছে, এডে দিনের প্রতিষ্ঠান আছে। বড় গরি হন। ঠিক না? আজি আওলাদে রসুল গাউসে ভান্ডারী আঁরারে গোটা মঞ্জিল অলত এক একজনে গোটা বাংলার রন্দরে রন্দরে আজিয়া নিয়ামত অল ছড়াই ফইরগে দে ন? আহমদিয়া মঞ্জিলত হন, রহমানিয়া মঞ্জিলত হন, আঁর বাজান হক মঞ্জিলত হন, আজিয়া তাঁরার খুশবু গুন গোটা বিশ্বের জমিনত ছড়াই ফইরগে, তারার খেদমত এগুন। আঁরার গাউসিয়া কমিটি বাংলাদেশের এই আশেক অলর রন্দরে রন্দরে এই খুশবু গুন ছড়াই ন ফইরগে? ঠিক না? এই অলি অলর খুশবু দিয়েরে দিন এগুন চলিবো দে। তোঁয়ারার এই জেনাখোর অলর দিয়েরে দিন চলিতো ন। দিন ধ্বংস গরিবো দে। জোতা দি ঝাঁডা দি বের গেদ্দে ফত্তিদিন। মাইয়াফোয়া অলে দেইদ্দি। এত অতর গাল ফুরাইন্না ফুরাইন্না দাড়ি। শরম ন লার ওডা জেনা গইত্যে। মাজারত মদ হাদ্দে, গাঁজা হাদ্দে, ইয়ান শিরিক বুলি হলি। আর প্রতিদিন মাদ্রাসা অলত এদুয়া জেনা গরেদ্দে, এ পর্যন্ত এক্কান মাদ্রাসা জ্বালাই দিয়ে না? এই যে হন নি? আফসোস লাগে সময়ে সময়ে। আঁরারেও ডাকেদ্দে বলে বেদাতি, আঁরা বলে শিরিক গরি। এতর মোহতম মৌলভী আবুল হোসেন, তার হাছে মানুষ উগ্গুয়া গেইয়ে দে, হদ্দে হুজুর, বউরে তিন তালাক দি ফেলাই। এক্কানা তোঁয়ার হাছে ফতুয়ার লাই আইস্যি দে। হুজুরে হদ্দে এব্বারে ফুরা তিন্নো মারি দিয়স না, হদ্দে অয়। হুজুরে হদ্দে তইলে তুই ইল্লা সারা দিয়া ফরিবো। বুইর্গে হদ্দে ইল্লা সারা কি? হদ্দে বউ ইবা একজনরে বিয়া দিবি, ইতে ছাড়ি দিলে তারফরে তুই গ্রহণ গরিত ফারিবি। তই ইবা হদ্দে আঁই হডে যাইতাম হুজুর? হদ্দে হডে গেছ তুই, আঁই আছি তো। মোহতম আবুল হোসেনে হদ্দে আঁই আছি, হত বড় জারুগ্গা চঅ ভাই। এগুন আল্লায় এগুনরে কি দি বানাইলে হইত ফাইত্তাম ন। ইল্লা সারার লাই তে চুক্তি গরি 2 ঘন্টার লাই লই মসজিদত কাম গরি দিল দে। এত জেনাখোর অল। এগুন বলে আঁরারে শিরিক আর বেদাত শিখার। ইতারা ফাতলে গোস্ত হঅর ফাল্লা। আঁই অ ভাই হুজুরে এই ঢগর দে। এইল্লা ছিরি ফাড়ি আর কেউ হইতো ন। হ, ফইলা বৈশাখ দাআত অই গেইয়ে গই। এত অতর মোহতম অল দাড়ি টুপি লই ফইলা বৈশাখ দাআত অই গেইয়ে, আঁরা এক্কানা মিলাদুন্নবী জুলুস বার গইল্লে বেদাত হঅর। ঠিক না? আঁর ফুতর ফুতাইন শুয়রর গোস্ত ফইয্যন্ত হাই ফেলার, আঁরারে হদ্দে বেদাতি। আল্লাহ অনরারে আরেক্কানা সামনে আইবার তৌফিক দোক। আমিন হই দে আইবার লাই। মানে বইতে আইবার লাই ন। আরো চাবো। হরকতে বরকত লইলে গুনাহ মাফ অয়। মেজান অইলে ফইল্যা ঠেলা লই ফেলাইবে। বাসন এডে থাইলে। আরো আইয়ো, আইসো, ইতে নুনে ফাল্লা। কা চাবি যাসুন ভাই, এক্কানা সুন্দর লার দে এরি। মানুষ চিন্তা গরা ফইত্তো ন, মানুষ অনে খোদার ফেরেস্তা দিয়ে ফুরাইবো। এক্কান বড় গরি দরুদ শরীফ ফরো, মদিনার রসুলর লগে কানেকশন অক। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। কিরে বা, ঘুমর ওষুধ খাই আইস্যো না? ফরিলি স্পিরিট অইবো তো। ও না, গৌস ভান্ডারি হদ্দে, আঁর চাদরর তলে যেগো লইয়ে, আঁর নাম যে জইপ্পে, কিয়ামতর দিন ইতারে ছাড়া কেন আঁই বেহেস্তত যাইয়ুম। এদ্দুর গ্যারান্টি ইয়ান হজরত কেবলা দিয়ে দে, তইলে এক্কানা মহব্বত গইত্তো মনে ন হঅর না? গলা ছাড়ি ফরো, মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ। লোক লজ্জাভয় নাহি করি, তাসবি জপিয়ে সিজদা করি। বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ সেনোয়ারা বেগমরে জান্নাতবাসী গরক। এক্কান বড় গরি হঅ না। তার ফরিবার ফরিজন বেগ্গুনরে কবুল গরক। আজিয়া ধইন্য। মাহফিল ফরাইন্যা, ফরইন্যা, আইয়ইন্যা, বইয়ইন্যা ধইন্য। কেয়ামতর দিন হনো সাহারা ন থাইলে, এ রসুলরে সালাম দি দে, দরুদ সালাম ফরগি দে গুন, আল্লার দরবারত কি অই যাইবো গই? কবুল অই যাইবো গই। আগামী 26 তারিখ, আগামী 26 তারিখ ঢাকার ময়দান সরওয়ার্দির মধ্যে আজিমুশ শান আহলে সুন্নত ওয়াল জামাত এবং পীর মাশায়েখ, বাংলার রন্দরে রন্দরে প্রত্যেক সুন্নি দরবার, ঠিক না? আলহামদুলিল্লাহ, সমাবেশের ডাক। মুসলমানের উপর যে নির্যাতন, নিপীড়ন, অত্যাচার চলতেছে, আমরা ওই সমাবেশকে কবুল করি নাই, যেই সমাবেশের মধ্যে নারায়ে রেসালত নাই। লিল্লাহে তকবির আছে, নারায়ে রেসালত নাই। এরকম সমাবেশের কোনো প্রয়োজন নাই, এই দিন ধর্মের ওগুলোর কোনো প্রয়োজন নাই। এই যেখানে লিল্লাহে তকবির আছে, আমরা সেখানে নাই। যেখানে লিন্নবীর রেসালত, যেখানে রেসালত আছে, যে ইসলাম দয়াল নবী দেখাইলো, সেই ইসলামের পথে মতে আমরা আছি কি না? আগামী 26 তারিখ প্রত্যেককে দাওয়াত দেওয়া হচ্ছে, আপনারা সবাই সদলবলে, আলহামদুলিল্লাহ, আমরা গিয়ে, আমরা 22,000 এজিদের প্রয়োজন নাই, 72 জন আশেকে রসুল দিয়ে, 313 জন দিয়ে ইসলাম যেভাবে শুরু হলো, ঠিক 313 জন দিয়ে, 72 জন আশেকে রসুল দিয়ে আমরা নতুনভাবে রেসালতের স্লোগান দিয়ে দুনিয়াকে দেখাই দিব, আমরা মজলুমদের পক্ষে আছি। আল্লাহু আকবার। বিরক্তি লান না? আল্লাহ বুঝার তৌফিক দান করক। তাইলে যার বিরোধিতা করতে গেলাম, উনার জিনিস দেখতি এক বনে খাইতে লাগলো। আল্লাহ আহলে সুন্নত ওয়াল জামাতের যত পীর মাশায়েখ সুন্নি দরবার আছে, সবাই সদলবলে আগামী, একটু জোরে বলেন না, আগামী 26 তারিখ সবাইকে ঢাকার উদ্দেশ্যে রওনা দেওয়ার জন্য সোহরাওয়ার্দীর মধ্যে সকাল 10 ঘটিকার মধ্যে বিশাল সমাবেশ অনুষ্ঠিত হবে, সেখানে দোয়া করা হবে। আলহামদুলিল্লাহ, যেটা যেটা হক ব্যক্তি, আল্লাহওয়ালা ব্যক্তি, রসুলের পক্ষের ব্যক্তি হাত তুললে দোয়া ইনশাআল্লাহ কবুল হবে। ঠিক না? আল্লাহ সবাইকে কবুল করুক, আল্লাহ সবাইকে দাওয়াতগুলো কবুল করার তৌফিক দান করুক। তাইলে ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? মা বাফেরে মহব্বত গরিবা, মা বাফেরে ভালোবাসিবা, আর ফাঁচ অক্ত নামাজ, হঅ না কি ফাঁচ অক্ত নামাজ যুদি ফরো, নামাজ সুন্দর হবে, সমাজ সুন্দর অই যাইবো গই নামাজ ঠিক থাইলে। একবারে কিচ্ছু ন জানিলেও একতেদায়ী তু বেহাজাল, এই ইমামের কাতারত গলইয়েরে ভাই সিজদা যেত্তে জবিনত লাগাই দিবা, আল্লাহ জীবনর গুনাহ মাফ গরি দিবো। এক্কান বড় গরি হঅ না। 50-60 বছর অই গিয়ে গই দে, ফছিম মিক্কা বুঝু আছাড় ফইয্যন্ত হাবাইত ন ফারেদ্দে, ঘুরাইত ন ফারেদ্দে, বাতাসে ফইয্যন্ত, এইল্লা বউত বুড়া অল এহনো ন আছে না? চার দোয়ান অল জাতীয় সংসদ বানাই ফেলাইয়্যে ভাই। কিন্তু নামাজের বেলায় হদ্দে ভাই ফুত, আঁই এগুন ফারির নে। আরে বাপ রে বাপ। হত্তর ফজিলত ওয়ালা মুরব্বি চারে। নামাজের হতা হইয়েরে এব্বেরে নরম অই গিয়ে ভাই। বিলর লামি আইল হাডিয়েরে 1 ঘন্টা জাগারে 1.5 ঘন্টা বানাইতে সময় ন লাগে। হইছে হঅ। খবরদার অবো, ও ফুতর ফুত, মরণর দের। জাগার ভাগ লইন্যে ওয়ারিশ ফা যাইবো, ফিডার ভাগ লইন্যে ফা যাইবো না? সোরাইন্যে 1 সেকেন্ডর ফিডা যার ইত্তাত্তিনে ইয়াত্তুন ইতে জাগাগুন আবার উজু গরি দে গই। হাইট্টো দে গুন। আইজো সময় আছে। কিয়ত্তুন কিয় 4 আঙ্গুল জাগা ঠেলি লই ফেলাইয়্যে, বেশি ন হইর। হ আঙ্গুল হঅ না? 4 আঙ্গুল জাগা কিয়ত্তুন কিয় ঠেলি লই ফেলাইয়্যে। আঁর রসুলে হদ্দে মরণ নি চাইলে অইদে গোডা জাগা ফিডির উদ্দি তুলি দিবো দে আর ঠেলিবি নি হঅ। গোডা জাগা ফিডির উদ্দি তুলি দিবো দে আর ঠেলিবি নি হঅ। এহন মরণর দে জাগার ভাগ লইন্যে ফা গেইয়্যে, ফিডার ভাগ লইন্যে কিয় ফা গেইয়্যে না? তো ঠেইল্লো দে কিল্লা? ইয়াত্তুন অইতে উজু অই যঅ। কিয়ত্তুন কেউ ঠগাইয়েরে দুয়া টিঁয়া হাই ফেলাইয়্যো, বেশি ন হইর। অনলি ফর 2 টাকা খেয়ে ফেললেন, 2 টাকার লাই কবুল অইয়্যে দে এইল্লা 700 রাকাত নামাজের নেকি যাইবো গই দে। হ টিঁয়ার লাই? আর ঠেলা ফইত্তো ন ভাই, এডে ইলিশ ফাইলইয়্যে, আর বাদ বাকিগুন ইক্কা থাইকতো হঅ। এন উইনতো হঅ, উনির। বাসন উজু চাই থাইকতো হঅ, উন জের অইয়্যে। উন ফাস্টের মানুষ, আর ন ঠেইল্লো। আরামে বইয়ুক, ইন্দি বিছাইন্না আছে। তারা ইক্কা ফিচ্ছা যান যাইত গই বার মতো আগে। তইলে ভাই অল, মুরব্বি অল, আজি আঁরা বড় বড় হইলে, অবা বিরক্তি লাগান্নি হনো হতাগুন? তইলে 1 নম্বরত ঠেলাঠেলি, জাগা ঠেলাঠেলি বন্ধ গরো। আর যুদি ঠেলাঠেলি বন্ধ ন গরো, এই মরণর দে 4 আঙ্গুল জাগা ঠেইল্লো দে, গোডা জাগা ফিডর উদ্দি তুলি দিবো দে মরিবার দের। উগ্গা ফোয়া, উগ্গা আওলাদ ফিডার ভাগ লইবো না? এই যে বড় গরি হঅন নি? তুই ইয়াল্লাই সময় থাইকতে, সুযোগ থাইকতে, যার যার হক্কুন তারে তারে বুঝাইয়েরে দি ফেলো। আর এক্কান বড় সমস্যা, মা বাপ মরিবার দের, বইন অলে জাগা ন দে দে এইল্লা ভাই অল বউত আছে। মা বাপ মরিবার দের, বইন অলে জাগা ন দের দে ভাই অলে। বউত বইন অলে হদ্দে ভাইয়ের জাগা লইতাম ন, এক্কানা বাফের ভিডাত আই আইস্যুম যাইয়্যুম, এইল্লা ন? কিন্তু বউ উগ্গা ফরি গেইয়্যে দে ইবা বাতাসর লই যুদ্ধ গরে দে এইল্লা। এই যে হঅন নি? তে ভাই ভালা দে না, কিন্তু বউ ভালা ন অইলে ইবার বইনের ভাত এডে নসিবে ধরিবো না? ইয়াল্লাই হনো বইনে যুদি দাবি গরে, "অ ভাই, আঁই মনে গরগিলাম দে জাগা লইতাম ন, এডে আইয়েরে বাফের ভিডাত এক্কানা নিয়াস ফেলাইয়্যুম বাফের জাগাত।" এহন তোর বউ যিবা আইন্যো সিবা বাতাসর লই কি গরের? বাতাসর লই যুদ্ধ গরের মানি, এক্কান লসি ইক্কাত্তুন ইক্কা দি হঅর ফুয়ার দিয়ে দে এরি অ ভাই। বাতাসে ফেলাই দিয়ে দে। ও মাইল্লা ফিরের বাতাস, হোদায় হঅ দিবা আঁই দি দে। ইয়ে তুই আঁরে লেখাই ন দর দে। হেসে হঅন নি? তইলে ইয়াল্লা হনো বইন অলে যুদি বাফের সম্পত্তি দাবি গরনর উয়ারে উয়ারে দি ফেলাইবা, আর যুদি দিয়ুম, অ বইন দিয়ুম, অ বইন দিয়ুম, দিয়ুম দিয়ুম হইতে হইতে আঁর ফুতু উতুদ্দা অই গিয়ে গই। আর ন দে, তইলে তাত্তে ফোয়া আছে দে 250, আর বইনর জাগা ইয়ান নসিবে ধরিগে না? এ আবাদুল আবাদ ভাইবে তে জাহান্নামত জ্বলা ফরিবো। সূরা আলে ইমরানর দলিল, সূরা রহমানর দলিল, কোরআন শরীফের দলিল, হক মারনি, ওয়ারিশ ঠগানো ব্যক্তির এবাদত, হজ, যাকাত আল্লার দরবারত কি অইতো ন? কবুল অইতো ন। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুল ওয়ালিদাইন, হক্কুন নাস, প্রত্যেকের এক এক্কান হক আছে। বইন অলর হক যুদি কিয়া হাই ফেলাইয়ো, ওয়ারিশ অলর হক হাইয়েরে যে ব্যক্তি মরি গেইয়ো, ইতার বিহেস্তর আশা ন গরিগো। যেঁতা থাইকতে হাম গরি ফেলো। বুঝত আইস্যে না? আঁর রসুলে হদ্দে, এই মুহূর্তত মসজিদে নববীত যেগই অইবো ইতে বিহেস্তি। আঁর রসুলে পাকে হদ্দে, এই মুহূর্তর যে ব্যক্তি মসজিদে নববীতে ঢুকবে সে বিহেস্তি। এহন হনগই অইবো সাহাবি অলে জানে না? জানে হদ্দে, ন জানে। ইতারা হনগই অর মুই শুধু শুধু চাই লইয়ে, দেদ্দে উগ্গুয়া হঅর চুর, এত ঢং ঢাং নাই, উগ্গুয়া সাহাবি ঢুইক্কে। ওমা, ইবা কা বিহেস্তি বিলি হইলো? ইবা যে বিহেস্তি হই ফেলাইল, রসুলে পাকর জবানে বার অইয়ে দে, এডে ভুল আছে না? এই যে হঅ না, এডে রসুলে কিয়রে বিহেস্তি হইলে, গোডা দুনিয়া অত্তর অইলে ইবারে দোজক দিত ফারিবো না? আর হনো ব্যক্তিরে রসুলে জাহান্নামি হইলে, দুনিয়া একত্তর অইলেও বিহেস্তি দিবার হনো সুযোগ? ওয়া মা আতাকুমুর রসুলু ওয়া মা নাহাকুম আনহু ফান্তাহু। নবীয়ে হাঁ হইলে শরীয়ত, নবীয়ে না হইলে শরীয়ত। আজিয়া জুমার নামাজ আঁর নবীয়ে হদ্দে ফরা ফইত্তো ন। আঁর আল্লায় হদ্দে, আঁর রসুলে হই দইয়ে, আর ফরা ফইত্তো ন। আঁর নবীর হতা ইয়েনেই দলিল। এক্কান বড় গরি হঅ না। তইলে ভাই অল, হদ্দে এহন যে ব্যক্তিগই অইবো ইবা কি? এক্কান বড় গরি হঅ না। বিহেস্তি। এক সাহাবি আঁর নবীরে প্রশ্ন গইজ্জে, ইয়া রাসূলুল্লাহ, ইবা বিহেস্তত কিল্লাই যাইবো দে? অনর জবানে হইন দে বিহেস্ত, ইয়ান দলিল অই গেইয়ে গই। তে আঁর রসুলে হদ্দে, ইবাত্তে যাইয়েরে ফুছর ল। এক সাহাবি যাইয়েরে ইবারে জিজ্ঞাস গরের, লাম্বা ন গরি দেরি। হদ্দে অনরে, অনে এত দামি অইবার কারণ কি? হদ্দে আঁই কি দামি? আঁই হাজুর গাছ ছিলের, গাছ টাছ হাডির, আইল টাইল চুঁইর, আর ছঅল টঅল চরাইয়েরে যেনে এনে চলির দেরি। যেনে এনে দিন মজুরি গরি হাডাইর দেরি, আঁই এইল্লা কি ইল্লাম? হদ্দে না, তোঁয়ার এক্কান সুসংবাদ ফাই। হদ্দে তইলে আঁর এক্কান খাসলত আছে। হদ্দে ইয়ান কি? হদ্দে আঁই বাজারত গেই, বাজার লই দে 22 টিঁয়া। হঅ না, বাজার লই দে? আঁরা মেলার চোডে 20 টিক্কা দুইয়ান দিয়েরে আই গেই, বাকি থাই গেই দে হ টিঁয়া? মাফও ন চাইলাম, হইও ন আইলাম, লইয়েরে আই গেই গই। এই যে হঅন নি? আর 2 টিঁয়া মাফ চাইয়ে না? ন চাই। হদ্দে আঁই হাম ইয়ান ন গরি। যুদি আঁত্তে 1 টিঁয়া আইবে, 11 টিঁয়া আইস্যে, 10 টিঁয়া আছে, 1 টিঁয়া ভাই নাই। মাফ গরিগো না, হদ্দে গরি দি। গরি দিলে আই গেই, আর মাফ ন গইল্লে বাড়িত্তুন টিঁয়া 1 টিঁয়া লই যাইতারে দি, তারফরে মাফ চাই। আঁই মানি ডেলির গুন ডেলি। কিয়র লই ঝগড়া বাইজ্জে, দোষ আঁর অক ইতার অক, তবু আঁই ইতারে হই দে ভাই, দোষ আঁর অইলে আঁর, তোর অইলে তোর, আঁরে এক্কান আল্লার ওয়াস্তে কি গরি দিস? মানে আঁই ডেলির হিসাব, হঅ না, ডেলির হিসাব ডেলি গরি ফেলাই দে, দুনিয়াত থাইকতে রসুলে পাক আঁরে জান্নাতি হইতে বাইধ্য অই গেইয়ে গই। ইয়াল্লাই আর দেরি ন গরিগো, হিসাব গরি ফেলাও গই। অবা বাজান অল, মুরুব্বি অল, আইজো উঁশ আক্কল আছে, হনে কি ফাইবো ন ফাইবো, হাত্তুন মস্কারি গরি অইলেও আম হাইয়ো, জাম হাইয়ো, হাই আইস্যো, আঁসিয়েরে অইলেও হই আইস্যো, ওডা তোত্তুন বউত কিছু হাই ফেলাই, তুই হইন ন ফার, এক্কান মাফ গরি দিস। এইল্লা আঁসি অইলেও এক্কানা হই আইস্যো। চার দোয়ানত গলইয়ো, এনে থালি ফুরাইন্না ফিঁয়াজু, এনে ঠেলার চোডে দুই চাইরখান গলাই দিয়ো দেরি। সদরে ফুছর লই দে হোয়ান, হদ্দে আইজো আতত। কিন্তু এনে তিন চাইরখান হজম অই গেইয়ে গই ভাই। তইলে এক্কান আঁসি অইলেও যাইয়েরে সদর ইবারে হইবা দে, ও ভাই, আঁরে এক্কানা কি গরি দিয়ো? মাফ গরি দিয়ো। নইলে ভাই, ফরর হক হরণে গতি নাই মরণে। এক্কানা মাফ যুদি আঁসি হই দে, এডে ফিডা জারা যাইতো ন। এনে লস গরি হইয়েরে যাইর গই দি। এল্লাই মাফ যুফ চাই ফেলাইয়ো, নইলে মুসিবত অই যাইবো গই, হক আদায় অই যাইবো গই। আর বিশেষত যে যিয়ান ফাইবো, মাফ যুফ দিনত চাই ফেলন, জেঁতা চাই ফেলন, বড় নিয়ামত। আর বউ অলর উদ্দি জুলুম ন গরিবা। বউ অল, মা বইন অল উনিলে, জামাইর উদ্দি অনরাও জুলুম ন গরিবা, বউর উদ্দি জামাই অলে কি ন গরিবা। আবার বউয়ে বদদোয়া দিলেও বিয়াস্তত যাইতে ইত্যা ন। ইসে হ, তেরা গরি লই দে। অত বউর বদদোয়ায় বিয়াস্তত যাইতে ইত্যা ন। এইল্লা এক্কান ঘটনা গুরামিক্কা এনে অনরারে উদাহরণ দি। মইশখালী এক্কান জাগাত গেই। জাগা ইয়ানত কবরস্থানত্তুন ফত্তিদিন হাঁদানির আবাজ আইয়ের। ও গম গরি খেয়াল গরিবো। কবরস্থানত ইয়ানত্তুন ফত্তিদিন হাঁদানির আবাজ আইয়ের দে মরত ফোয়ার। ফত্তিদিন আবাজ আইয়ের, কিন্তু কবর হুইবাত্তুন আইয়ের? এসে হঅন নি? ইয়ান মইশখালীর ঘটনা হইদ্দে, চাক্ষুষ ঘটনা আঁই অনে হইর। হাঁদানির আবাজ আইয়ের। বউত বড় বড় আলেম অলর হাছে আইস্যে। হুজুর, আঁরার কবরস্থানত্তুন রাতিয়া গুরা বুড়া বেগ্গুনে কান্নার আবাজ উনের, মরত ফোয়ার, মাইয়াফোয়ার ন। আলেম অলে এক একজন এক এক্কান গরিয়েরে চাইলো, সমাধান কিয়ো? এসে হঅন নি? দিত ন ফারের। এক একজনে এস্তেখারা গরি চার, এন চার, তেন চার, সমাধান কিয়ো দিত ন ফারের। হাঁদানিও কি নঅর। এই টাইমের মইধ্যে কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাই জিন্দা আছিল। হঅ না? জিন্দা আছিল। তো ফারার উগ্গা মালেক শাহ হুজুরর ভক্ত আছিল। ইতারা হঅদ্দে, মৌলই আলেম তো বউত আনিলি, কেউ তো সমাধান দিত ন ফারের, হাঁদানিও কি নঅর? বন্ধ নঅর। চলো মালেক শাহ হুজুররে লই আই গই। ইন্দি বড্ডি যাইয়েরে মইশখালী দিতে হাঁছে। আঁরা ইন্দিত্তুন মালেক শাহ হুজুররে লই আই, ইবা তো বেলায়তওয়ালা, বেলায়ত সম্রাট। ইবা হইত ফারিবো দে এডে কি অইয়ে ন অইয়ে, বড় গরি হঅ। আশেক উগ্গুয়ায় হইয়ে দে। সদ্দার হঅ উগ্গুয়ায় কি গইল্লো? হেই বেডা হঅদে ইবা ফঅল সঅল মানুষ, এইসব। ইবা হঅদে মাথা ঠিক আছে না? তোরা ইবাত্তে জিন আছে, ফি আছে, ইবারে কিল্লা আনা ফরের? বেডি যেত্তে মাইরগে উইতে তো নরম মিক্কা, আশেক অল এক্কান নরম তা। ইবা নরম অই বই লইয়ে, হঅদে উইতে তো ঠেলা ছুড়ে ফেলাই দিয়ে। ইবা আর ন মাতে। কিন্তু হাঁদানি কি নঅর? মলই বাছি বুছি দেশর বউত লই গেইয়ে। এ হাঁদানি আইয়ের কিল্লাই ন থামের কা? শেষ পর্যায়ে বেডি মাইরগে দে গুনে হঅদ্দে, ওডা, তোর হতা ইয়ান আঁত্তু দুনা ফরিবো ফা আল্লাহ। মনে হঅদ্দে মালেক শাহ হুজুররে এডে যঅ ফরিবো। বোট লইয়েরে তারা কয়েকজন মালেক শাহ হুজুরর দরবারত গেইয়ে। তো মালেক শাহ হুজুরর এডে গেইয়ে, মালেক শাহ হুজুর তারা তিন চাইর জনরে হঅদ্দে, তোরা হালার ফুতালাইন তো আঁর লই বউত বিরোধিতা গইল্লি। শেষ পর্যায়ে ঝাঁডার বাড়ি খাইতে আইস্যস না? হঅদে ওডা, ন হইলাম কিছু, ইয়াত্তুন শুরু গরি দিল দে, ন হইলাম কিছু। ডাইরেক্ট 14 গুষ্টিরে দি ফেলার দে। হঅদে আঁরে নিতে কে ইতে হইয়ে দে, তোরাত্তে গুরুত্ব ন লাগে দে না? আইস্যস দে কিল্লা ঝাঁডা খাতি? তো হঅদে বাজান মাফ গরিগো, ন বুঝি দে, ন চিনি দে এরি, অনে যেত্তে আঁরার হডে কি হইয়ে এগুন খবর লই ফেলাইয়ো, তইলে খবরর খবরও লইত ফারিবেন। ইয়ান বিশ্বাস আইস্যে। খবরর খবরও লইত ফারিবেন, ইয়ান বিশ্বাস আইস্যে। কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইরে বড়ত গরিয়েরে আইন্নি কবরস্থানর ঢাগত মালেক শাহ হুজুর থিয়াইয়ে। থিয়াইয়েরে এডে শত শত কবর। আঁই ন দেইর দে না, অলি আল্লাত্তুন দূরে না? এসে হঅ না। আঁরা মদিনার রসুলত্তুন দূরে দে, মদিনার রসুল আঁরাত্তুন দূরে নয়। আশেকের কলবর ভিতর, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। তই মালেক শাহ হুজুরে হঅদে, ওই কবরগুয়ার মইধ্যে একজন উঠ গই, আঁই দেখাই দি। উগ্গুয়ারে তুলিয়েরে হঅদে, ওই কবর ইবার লাডি মার। বড় গরি সুবহানাল্লাহ হঅ না। লাডি মারি, এই কবর ইবাত্তুন হাঁদানির আবাজ আইয়ের। চোখ অলা না? হঅ না, আব্দুল মালেক শাহ আল কুতুবী রহমত চোখ অলা না? হঅদে ইবাত্তুন হাঁদানির আবাজ আইয়ের। অ বাজান কিল্লাই আইয়ের দে? হঅদে ইতার বউ হডে? হঅদে ইবা তো ফলনা অমুকের কবর। ইবা ফলনা অমুকের কবর। হঅদে অয়, ইতার ঘর হডে? হঅদে উন্দি। ইতার বউ আছে না? হঅদে অয়। মালেক শাহ হুজুরে ফুছার লদ্দে। হঅদে ইতে বউরে বেশি কষ্ট দিয়ে। বউরে কষ্ট দিয়ে আর বউয়ে তারে মাফ ন গরে। বউয়ে তারে মাফ ন গরে দে তার কবরত আজাব চলের। তে বউরে বেশি কষ্ট দিয়ে। হনে হঅদ্দে? মালেক শাহ হুজুরে। ইতে বউরে কষ্ট দিয়ে দে, বউত্তুন কি ন চায়? মাফ ন চায়, জগতে মাফ গইল্লেও বউয়ে ইতারে কি ন গরে? ইতে এইল্লা হাঁদিবো দে, ইতার বউ আছে নি ফুছার ল? হঅদে আছে। বউ ইবারে এডে আঁরে লই যা। বউয়ে যুদি মাফ গরে আঁর চোগর সামনে সিজদাত ফরি আল্লার কাছে আল দিলে, অন্তরত্তুন যুদি বউয়ে নাম ধরিয়েরে ইতারে মাফ গরে দে অয়, বুঝিবা দে আজিয়াত্তুন হাঁদানি বন্ধ অই যাইবো গই। শেষ পর্যায়ে ফারাবাসী বিয়াগ্গুন গেল, ঘরত যাইয়েরে বউরে হঅদ্দে, অনর স্বামী এইল্লা আজাব ফাদ্দে, আঁর আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি ইয়ান বেলায়তর চোগে দেইক্যে। অয় নে, অনর স্বামী হঅদে আঁরে বেশি কষ্ট দিয়ে, ইতারে আঁই মাফ ন দি। বউয়ে হঅদে ইতারে আঁই কি ন দি? মাফ ন দি, ইতে আঁরে বেশি জ্বালাইয়ে। হঅদে মাফ ন দিলে তইলে জ্বলিবো। যেত্তে এগ্গুয়া আল্লার অলির কদম লাইক্যে, মালেক শাহ হুজুর যেত্তে আইস্যে, তুঁই মাফ গরি দঅ না। শেষ পর্যায়ে মালেক শাহ হুজুরে মাইয়াফোয়ারে দোয়া গরি দিল, অ মা, আর কি গরিবা, হাজার অইলেও স্বামী নঅ না, মাফ গরি দঅ, তুঁই মাফ গরি দিলে তোঁয়ারে আল্লায় মাফ গরি দিবো। أي امرأة ماتت وزوجها عنها راض। আঁর রসুলে হঅদ্দে, হনঅ বউ মরি গেইয়ে গই, জামাইর চোগত্তুন দুয়া চোগর ফোডা ফরি গেইয়ে। হত্তুন? জামাইর চোগর দুই ফোডা, দুই চোগত্তুন দুয়া কি ফরি গেইয়ে? عنها راض। জামাই বউঅর উদ্দি রাজি আছিল। অ ভাই, এই বউ কেনে মরি গেল গই বুলি হই দুই চোগদি দুয়া ফোডা ফরি গেইয়ে। আঁর নবী হঅদ্দে, জামাইর, স্বামীর দুয়া চোগর ফোডায় دخلت الجنة, বউ ইবা বেহেস্তত যাইতে যথেষ্ট অই গেইয়ে গই। ঠিক তদ্রূপ বউও যখন মসল্লাত বই উজু কালাম গোসল গরি স্বামীর লাই যেত্তে সিজদাত ফরি চোগর ফানি দুয়া ছাড়ি দিয়ে, সঙ্গে সঙ্গে আল্লাহ সুবহানাহু ওয়া তাআলা জামাইর জীবনর গুনাহ মাফ গরি দিয়ে। এদিন অইতে হাঁদানি কি অই গেইয়ে গই? তইলে একজনত্তুন একজনে বদদোয়া নঅ লইয়্যো। সুন্দর আঁসি খুশিতে আইবা, বউ আইন্যো দে বাঁদি নঅ। আঁর রসুল হঅদ্দে, 22 তালা বিল্ডিং থাইকতো নঅ। ফুসের ঘর ছনের ছানি চাডাইর বিছানাত যুদি জামাই বউ দুনুজন এক প্লেটত এক গরাস অ বউ তুঁই হঅ, এক গরাস আঁই হাই। আঁর নবী হঅদ্দে, দুনুজনর শরীলত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গেইয়ে গই। জামাই বউ দুনিয়াত যুদি মিলামিল সুন্দর থাকে, বেহেস্তত এক কুঁয়ারে থাইত ফারিবা? আইচ্ছা হঅ। দুনিয়াত যুদি মিলামিল কি থাকে? আইচ্ছা হঅন নি? মিলামিল যুদি সুন্দর, বেহেস্তত একসাথে হঅ না। একসাথে নঅ, বউঅরে বলে এন সৌন্দর্য আল্লায় বাড়াই দিবো দে, বউ ইবারে ফথম দেখি 40 বছর চাই থাইবো হঅদ্দে। আইচ্ছা হঅন নি? ঠিক নে? ঠিক হঅ দে না, ভাত হাইতো গেলে না, বাসন ইয়ান মারামারি। হত ডেকচি ফইরত বাসের দে আছে। ঠিক নে? ইয়ানও ঠিক। ইয়ান যেন ঠিক, ইয়ানও ঠিক। তইলে ভাই অল, লস গরিয়েরে এগুন বুঝাই দির। আল্লায় আমল গরিবার তৌফিক দান গরক। তই বিশেষ গরি কবরস্থানত জিয়ারত গরিবেন, নিজে গরিবেন গরিবেন, ফোয়াছারে আদত গরিবেন। ফোয়াছারে জিয়ারত গইত্তো লই যাইবা, শুক্কুরবারে লই যাইবা, এনে বারে লই যাইবা, বরাতত লই যাইবা, কদরত লই যাইবা। শুধু মা বাবার কবরত নঅ, মাজারত লই যাইবা, মিলাদুন্নবী লই যাইবা, জুলুসত লই যাইবা। যখন লই যাইবা, ইবাত্তে আদত অই যাইবো গই। তুঁই মরি গেলেও তোঁয়ার ফোয়া হাম ইয়ান জারি রাইবো। আর যুদি বেদাত হইয়ো চঅ ফুতর ফুত, টেঁরা উদ্দো তোয়াই ফাতি নঅ। দোয়া তো দূরর কথা। অইছে হঅন নি? টেঁরা উদ্দো। হইবি দে ইয়ানো বেদাত। টেঁরা ইয়ানো কি? বেদাত হই ফেলাই দিবো দে। ইয়াল্লা বেদাত টেদাত আর নঅ হইস। ইয়া ঈদ ফরব আইস্যে দে নঅ? মারে এক্কানা কদম বুসি গরি দেরি। মা বাফরে সালাম গরি দেরি। ঠিক না? কদমত ধরি কি গরি? আল্লার অলি হযরত কেবলার মাজারত যাই এক্কানা চুমা দি, মা বাফরে দি, ওস্তাদরে এক্কানা সালাম গরি। শিরিক! ও মারে মা গালর ফালা। ও মা তিক্কে ঠাডারা ফুইল্লো ফান অইয়্যে। শিরিক! কে শিরিক কে? হদে উইত অইয়্যে দে। কি অইয়্যে দে? তো এডে তোঁয়ারার ফটকছড়ির মইধ্যে জালা লইক্কে দে ইতে উইত লইক্কে নে চিতই? তে শিরিকের বাত এগুন হঅর কেন ফুতর ফুতাইন? মারে সালাম গইল্লে দে উইত অইয়্যে দে শিরিক হলি। আলু বিয়ারিত্তুন তরকারি বিয়ারিত্তুন বড়াই যে উইত অইলে এরে থইলে ফুরাই ফেলালি। এতর মতন ফেটওয়ালা গর ওডোয়া। আঁতুড়ি বার গইল্লে দুলাই অইবো। বড়াই বড়াই তরকারি যে আলু যে লই ফেলালি, মাছ বিয়ারিত্তুন ইবা নঅ ইবা দে, ইবা দে বিলে হই যে চিতইয়েরে সাল্লা ফাল্লাত গলাই গেইস গই। এত্তে তোর উইত অইন্য ইয়ান গেইয়ে গই হডে? শুধু মা বাফরে সালাম গইল্লো দে, তুই শিরিক ফালি দে না? ইতারা ফাতলে গোস্সর। কিরো বা? তো মারে যাইয়েরে আত এক্কান মেলা মারতি নে? মা, ইনসাফ গরো, আঁরার বড় হুজুরে হইয়্যে দে, উইত অইত ফাইত্তাম নঅ। ইনসাফ গরো, ইংরেজ অলর ডিক্কে, খ্রিস্টান অলর ডিক্কে মারো। হতর খাই বিয়া হল। আল্লাহ, এগুনর লাজ শরম হডে গেল গই? মারে যেত্তে উইতইয়েরে এক্কানা কদমবুসি গরিবে, দোয়া খুঁজা ফইত্তো ন, অন্তরত্তুন দোয়াগুন এনে বাইর অই যাইবো গই দি। ওস্তাদর কদমত যেত্তে চুমা মারিবা, মা বাবার কদমত যেত্তে চুমা দিবা, দোয়া খুঁজা ফরে না, দোয়াগুন। হঅর কি আঁই ন বুঝি। শুধু শিরিক বেদাত, এগুন ছাড়া আর হনো হতা নাই। চাইরদিন্না শিরিক, চালিশা শিরিক, বেদাত শিরিক, মিলাদুন্নবী শিরিক, মাজারত যন শিরিক, ওরস গরন শিরিক, ওরে, জানাজার ফরে সম্মিলিত শিরিক, এনে শিরিক, সম্মিলিত মুনাজাত শিরিক। তো শুধু মাথা আঁচাই দন ইয়ান জায়েজ দে না? ইয়ান শিরিক ন অইলো? হেদুয়া শিরিক। আঁই বউত জাগাত দেই দে গোঁড়া দি দি আঁরার মিলাদুন্নবীর ভাত হাই ফেলার দে। কারণ অড়ে তো ভাত ফাত কিছু নাই, ফাইন্না ডাল হদু আর আলু টালু বড়াই হাই ফেট উগ্গা তর গিয়ে গই। ইবা বেগ্গুন গ্যাস অই গিয়ে দেরি। গ্যাস অই গিয়ে গই দেরি। হনো ভাত টাত গিয়া টিয়া দেখেন না। শেষ পর্যায়ে অড়ে ঢাকার মইধ্যে গিয়া গইত্তে গিয়ে দে আম গাছত যাই আম চুরি গরের দে। হানা ন কুলার দে আঁর ফুতাইনরে। আম গাছত উডি হত জুব্বা আঁর ফুতের। আম গাছত যাই আম চুরি গরের, বাটার দোয়ানত যাইয়েরে গোডা বাটার জুতা বেগ্গুন লই আইয়ের। হাম এগুন শিইক্কোস দে না। যিন্দি যা সিন্দি উল্টাই ফেলার দে না। ইয়ান কি কানুন না? আঁর রসুলে ইসলাম এইল্লা শিখাইয়ে দে না? কিরে বা? আল্লায় বুঝিবার তৌফিক দঅক। এক্কান বড় গরি হঅ না। বিরক্তি লার না? আঁর রসুলে হঅদ্দে দাড়ি থাইবো, টুপি থাইবো, সুন্দর বড় বড় ফাগড়ি থাইবো, কফালত দিয়াঙর ফাআরর ডইক্কে টিলা থাইবো, হাজার হাজার লাখ লাখ রাকাত নামাজর সোয়াব থাইবো, মগর ইমান থাইক্তো নঅ। দাড়ি থাইবো, টুপি থাইবো, ফাগড়ি থাইবো, মিসওয়াক থাইবো। মিসওয়াক শুধু এনে লোডর ন ভাই, মুত্তো বইস্যে দে এডে চলের। নিচে ইবা ধরাত, উঅরে ইবা মারাত। এডে বাত নাই আঁর ফুতের ফুতাইনত্তে। বেগ্গুন ফরিষ্কার, শুধু ইমান নাই দে। এই হঅন নি? দূরে যাই গই আঁর ফুতাইনর ইমান। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, বেগ্গুন ঠিক থাইবো, থাইক্তো নঅ দে কি? ইমান। আওলাদে রসুল ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে জবাই গরি দেদ্দে, উন হিন্দু না, খ্রিস্টান না, বৌদ্ধ চাম্মা চাম্মা না, বেগ্গুন দাড়ি টুপিওয়ালা এজিদি মুসলমান ন? এগুনরে কেউ ইমানদার হইলে ইমান থাইবো না? এই হঅন নি? ইয়া মিম্বরত থিয়াইয়েরে বাংলাদেশত, মিম্বরত, হোসাইনি মিম্বরত থিয়াইয়েরে সুন্নি অলে টিঁয়া হাইয়েরে, এই মলইয়ে হই দিল দে এজিদের হনো দোষ নাই। কে ইবা, তোর বইনর জামাই নি, হ্যাঁ? তরাতরি জরাই দঅ, নামাজ ফরা ফরিবো। ওই হইলাম দে নামাজ ঠিক লাইবো। কিন্তু কি থাইক্তো নঅ? ইমান থাইক্তো নঅ। আঁর রসুলে হঅদ্দে কাফের মুশরিক আঁরে যে হষ্ট ন দে, ইয়াত্তুন হষ্ট দিয়ে দে মুনাফেক মুসলমান অলে। কাফের মুশরিক আঁরে যে হষ্ট ন দে, ইয়াত্তুন বেশি হষ্ট দিয়ে দে। আব্দুল্লাহ ইবনে উবাই, হুজুর, আব্দুল্লাহ ইবনে ওমর, আঁর ফুতর দাড়ি বলে একবারে ডাইরেক্ট নাভি ফইজ্জন্ত আছিল। আব্দুল্লাহ ইবনে আঁর রসুলরে এইল্লা হষ্ট দিয়ে, রসুলর ফিছদি নামাজ ফইত্তো, বাআরে যাইয়েরে আঁর নবীর সমালোচনা গইত্তো। ইতে যেত্তে মরি গিয়ে গই, আঁর নবী হঅদ্দে ইতে জানাজা ন ফরিস। তইলে বেগ্গুনর জানাজা ফরন আঁর নবীর মানা। মোনাফেকর জানাজা ফরন রসুলর মানা। সময় এইল্লা আঁর বাড়িত মানুষ উগ্গা মরি গিয়ে দে, আঁই ডাইরেক্ট লাডে লড়ে লড়ে আঁড়ির দে। হঅদ্দে হুজুর ইবা জানাজা ন ফরের কা? আঁই হই দে আঁই মোনাফেকর জানাজা ন ফরি, ইন আঁর রসুলর সুন্নত। ঠিক না? গোস্তাহে রসুল, নবীর দুশমন, অলি আল্লাহর দুশমন। এগুনর জানাজা ফরন মানা। এই হঅন নি? উন জানাজা ফরন, ইন্নালিল্লাহ ফরন মানা। কি ফরিবা? হইবি দে আলহামদুলিল্লাহ, মানে বলা গিয়ে গই। জাগা টাগা আর হিসাব ন গরিবি, হানা রেডি গর গই। জাগার টাইম শেষ। তইলে ভাই অল, মুরব্বি অল, দোয়া গরিগন, আল্লায় যেন জানমাল যেন হেফাজত গরে। কারণ আঁরার শত্রু বাড়ি গিয়ে তো। অয় না? আঁরারে দোয়া গরিগো, মাউতুল আলেমে কামাউতুল আলম। উগ্গা আশেকে রসুল আলেম মরি যন মানি, আঁর নবী হঅদ্দে এক্কান দুনিয়া মরি যন গই। ইয়াল্লা আঁরারে দোয়া গরিবান দে আল্লায় যেন জানমাল হেফাজত গরি, হকর হতা দ্বীনের হতা, রসুলর হতা, আওলাদে রসুলর হতা, গাউসে ভান্ডারীর হতা, গাউসে পাকর হতা, শাহেনশাহে সিরকোটর হতা, অলি আল্লাহর হতাগুন কিয়ামত ফইয্যন্ত দুনিয়ারে যেন নিয়ামতগুন দিত ফারি মতো যেন আল্লাহ সেই তৌফিক দান গরে মতো। দোয়াগুন গরিবা দে। অলি আল্লাহর মাজার কিল্লাই ভাইঙ্গস দে? অলি আল্লাহ কি দোষ গইরগে? এ দেশত হনো গাট্টিওয়ালা ইসলাম আইন্যে না? ইসলাম আইন্যে দে আল্লাহর অলি অলে। শাহজালাল, শাহপরান, 360 অলি এই দেশত ইসলাম আইন্যে দে। শাহেনশাহে সিরকোট এই দেশত ইসলাম আইন্যে দে। চেরাগ দেখাইয়ে দে ইমান মারি ফেলাইয়িল। ইমানরে মারি ফেলাইয়িল। দাদা হুজুর সৈয়দ আহমদ সিরকোটি রহমতুল্লাহ আলাই, إن الله وملائكته يصلون، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। ইবা যেত্তে বাঁশখালীর এক জাগাত বলে ফরিগে, দাড়ি টুপিওয়ালা মানুষ হদু আগরি চাই লইয়ে, মানে দরুদ শরীফ ন ফরের। হুজুর কেবলা দাদা হুজুর সৈয়দ আহমদ সিরকোটি রহমতুল্লাহ আলাই হদ্দে, আরে, মানুষ এগুনর দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মগর ভিতরর ইমান তো হাই ফেলাইয়ে। তইলে দাদা হুজুর সৈয়দ আহমদ সিরকোটি হদ্দে, এগুনর লাই মাদ্রাসা জামিয়াও লাইবো, হানাকাও লাইবো, গাউসিয়া কমিটিও লাইবো, জুলুসও লাইবো, ইমান তাজা গরিবার লাই। ঠিক না? উন অইলদে নিয়ামত। এ গাউসুল আজম মাইজভান্ডারী, এ আল্লাহর অলির বেলায়তর ক্ষমতা এগুন দি গোডা বাতেল অলরে থামাই দে। নইলে আঁরারে সুঁইয়েরে ছিঁড়িয়েরে হাই ফেলাইতো। ঠিক না? আইজো চেয়ারত ন আইয়ে দে এই অবস্থা, আইলে হন অবস্থা অইবো? ভাবো গই। ইয়া তো মাজার ইয়া ন আইয়ে দে দূরত মাজার অল ভাঙি ফেলার। মুর্শিদপুরত ছল অল, ভেড়া অল, দুম্বা অল, গরু অল লই আইস্যে দে ন? মুর্শিদপুরত্তুন। ছল গরু কে ন দেখো? এই সে ফিছর গুনে ন মাতের। দেইক্যো না? ছল লই আইস্যে, ডেকচি লই আইস্যে, গরু লই আইস্যে, ভেড়া লই আইস্যে, মইষ লই আইস্যে। আইস্যে গাছ হাডি ফেলি এগুন আনিয়েরে, ছল ইবা বেচিয়েরে, টিঁয়া হাইয়েরে, বউঅর লই লাতিয়া থাইক্কে দে, ফোয়া ফেডত সাপ্লাই দিয়ে দে, ইবা শুদ্ধ না অশুদ্ধ? এই চঅ, আঁই হই দে না, তোঁয়ারা হইলা দে। আবার আঁরে বাজাই নইদ্দু। দফর গরি জাহাঙ্গীর হুজুররে বাজাই নইদ্দু। ইন আঁই এনে ইশারা দি দি। তইলে ছল হাই, গরু হাই, দুম্বা হাই, ফোয়া সাপ্লাই দিয়স দে। ইবা শুদ্ধ না অশুদ্ধ? সোজা দলিল, আঁই ন হই। গোডা ফারারে উনাইদ্দে। কারণ বাঁলো জানে দে, এরকম হাই ফেলাইলে অশুদ্ধ ফোয়া বার অয়, এত্তুন এজিদ বার অয় দে, এত্তুন হোসাইনি ফোয়া বার অইতো ন, নবীর পক্ষে হতা হইন্যা ফোয়া বার অইতো ন। সোজা উত্তর। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। দোয়া গরিগো। এ হক, এগুন হই যাইত ফারি মতো। বাড়ি গেইয়ে গই। তামাশা শুরু গেইয়ে গই ইসলাম লইয়েরে। ইসলাম লই মশকারি। এত অতর মূর্তি লই লই ঘুরর দে। আঁর রসুল মূর্তিরে দাফন গইত্তো আইস্যে দে। তোরা জিন্দা গরি গরি যে ঘুরর, বানাই বানাই যে ঘুরর, জায়েজ না হারাম? হঅ না। জুব্বা ফিন্দি ফিন্দি যে আঁরা জুলুস গইল্লে বেদাত হঅর। তো তোরা এগুন লই ঘুরর দে, দাত হডে ফাইয়স? হডে দাত ফালি? হন মুফতিয়ে তোরারে এই ফতোয়া দিলো? ফইলা বৈশাখ ইবা তো আঁরার ন। ইবা তো অইন্য ধর্মের, ইবা হিন্দু অলের, ঠিক না? তুই কেন এডে ফলে গেইস গই? ইলিশ মাছের ফান্তা ভাত খাতি, মাইয়াফোয়া লই ঘুরি ঘুরি নাচের দে মতমে। ও মা, তোরে তোয়াইদ্দে বউত দিন অইতে। আঁর গত ডিসকালার অই গেইয়ে গই। ঘরর গত টেম্পার কমি গেইয়ে গই, তোরে ফাই দে গম অইয়ে। মতম অল হডে তোয়াইতে গেইস? হদে বাংলা নববর্ষ ছাড়া আঁই মাইয়াফোয়া তোয়াই ফাইতাম ন। আল্লাহ আঁরারে হক্কান বুঝিবার তৌফিক দঅক। আজিয়া সেনোয়ারা বেগম বড় আঁরে মহব্বত গইত্তো। ওসিয়ত গরি গেইয়ে দে জাহাঙ্গীর হুজুর দি এক্কান মাহফিল ফরাইবার লাই। আজিয়া মাহফিল সার্থক, আজিয়ার মাহফিল কবুল। ইসাইলে সোয়াব। আঁর রসুলত্তে এক সাহাবি প্রশ্ন গরের দে, আফজালুল আমাল, ভালা আমল কি? আঁর নবী হদ্দে, তুতইমুত তোয়াম, মানুষরে খাবানত্তুন বড় এবাদত আর কিছু, খাবানত্তুন বড় এবাদত আর কিছু। হাম ইয়ান এ আলমগীরতারা তাঁরার আওলাদ অলে গরিগে না? গরিগে না? উগ্গা আল্লাহওয়ালার ফেডত যুদি ফরিগে দে অয়, এডে হাজার হাজার মানুষ আইবো, উগ্গায় হাঁক মারি যুদি আল্লাহর কাছে দোয়া গরি দিয়ে দে অয়, দোয়া ইয়ান আল্লাহর দরবার কবুল অই গেইয়ে গই, মা জান্নাতি অই গেইয়ে গই। বড় গরি হঅ। বেদাত টেদাত ন হইয়ো, হাইতে অদে অদে হাই ফেলর ওরা। বেদাত টেদাত হইয়েরে আর সময় নষ্ট ন গরিস, অদে অদে আঁরার ডিক্যা লাইনত আই যাগই। হেসে হঅন নি? খাইত ফারিবি, খাইত ফারিবি মানে হালিও কি ন খাইবো না? গোঁড়া দি অইলে জিনিস মারি ন যাইবো না? হেসে। তো হক, আঁরা বন্যাই গরি দে ন ফুতের ফুতাইন। আঁরারে উদু উদি মাইক দি বেদাত হদ্দিন এনে ওঁল দি দেখাই দিদ্দি। কিরে বা? আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। ইমানি জলওয়া, ইমানি জজবা ইয়ান আঁরারে নসিব গরক। তইলে আঁর হযরত কেবলা গাউসুল আজম মাইজভান্ডারী এই ফটকছড়িত আছে তো ন? ইবা আঁরার লাই নিয়ামত। কিয়ামতর দিন কেউ নেকিল্লাই বাজি গেলে ডাইরেক্ট হযরত কেবলা গাউসুল আজম মাইজভান্ডারী দেখাই দিবে দে। আঁরার তে এডে বড় মৌলানা ওহিদুল্লাহ সাব আছে, আছে। ঠিক না? এক্কান বড় গরি হঅ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। বিরক্তি লার না? তইলে আল্লাহ কবুল গরক। আঁর গাউসুল আজম বাবা ভান্ডারীর সাধনা, ইয়ান তো অনরা ফেসবুকত দেইকতে লাইগ্যো, হডে ফাআরে ফর্বত এরর ভিতর। দিনত যাইতে কিয়ামত চলে, রাতিয়া তো দূরর কথা। আঁর গাউসুল আজম বাবা ভান্ডারীর সাধনা, দিনত ফঁতিয়ানত যাইতে হষ্ট অই যারগই, হইল্লা গরি নিজর জীবনরে সাধনা গরি, নিজরে নিজে হীরা মুক্তা বানাই আইন্যে, আঁর বিশ্ব অলি শাহিনশাহে জিয়াউল হক মাইজভান্ডারী যে শরীররে বানাই আইন্যে, এগুন কিয়ামত ফইয্যন্ত গোডা দুনিয়া দি ফেলাইলো, তো এগুনর মূল্য অইবো না? মানুষ এনে আইদ্দে না, জবানের তাসির, জবানে হই দিয়ে দে হালাল খাও, নামাজ ফড়ো। আল্লাহ, আল্লাহ। আগে হালাল দেখাই দিয়ে দে। মানে শরীর ইয়ানরে এইল্লা গরি বানাই দে। ড্রাইভাররে হদ্দে, "অ বাজান, টিঁয়া নাই।" জিয়া বাজানে হদ্দে, ফকেটত তো টিঁয়া নাই। ড্রাইভারে হদ্দে, গাড়ির মইধ্যে তেল নাই। বিশ্ব অলি শাহিনশাহ জিয়াউল হক মাইজভান্ডারী রহমতুল্লাহ আলাইহি হদ্দে, ফকেটত টিঁয়া নাই, গাড়িত তেল নাই। তইলে আর কিয়র মোহতাজি গরিবার হনো সুযোগ? ওই বিলত্তুন ফানি ফুরাইলো। বড় গরি হঅ। জবান, জবানের তাসির ইয়ান এত খুশবু। বিশ্ব অলি শাহিনশাহে জিয়াউল হক মাইজভান্ডারীর জবানের তাসির ইয়ানের এত খুশবু। ফকেটত টিঁয়া নাই, গাড়িত ফানি নাই, তেল নাই। কিয়র মোহতাজি গরিবার হনো সুযোগ? ফানি ঢালো। বড় গরি হঅ। ইবারে হদ্দে অলি আল্লাহর বেলায়ত। ইবারে হদ্দে অলি আল্লাহর। ইন্দি আঁর বিশ্ব অলি শাহিনশাহ জিয়াউল হক মাইজভান্ডারী রহমতুল্লাহ আলাইহির ইন্দি মাজারর ডাগদি কি আছে? টিউবওয়েল উগ্গা আছে দে, অয় নে? ইবারও বড় কারামত, হদ্দে ফানি খাবি দে, ফায়খানা ফস্রাব যেন। ব্যবহার ন, যেদিন ব্যবহার গরিবে এদিন বন্ধ অই যাইবো গই। কেন ফানি ঢালি দিয়ে, কেন জগ বানাই দিয়ে, ইবে টিউবওয়েল লাগাই দিয়ে চ। একদিন একজনে ব্যবহার গরি ফেলাইয়ে, এদিন অইতে ফানি কি অইয়ে? বন্ধ অইয়ে। আবার হজরতত্তুন এজাজত আনি, অ বাজান ভুল অইয়ে, হদ্দে ক্ষমা চাইয়ন না, হদ্দে আবার জারি অই গিয়ে গই। ইয়ানর নাম বেলায়ত। আল্লাহ আঁরারে কবুল গরক। এক্কান বড় গরি হন। যাক, শুকরিয়া। আজিয়ার মাহফিল ধইন্য। অনরা যে বেগ্গুন আশেকে রসুল আইয়েরে এই মাহফিল্লান সাজাই দিয়ো। সুন্নি অলত কবুল অইবে দুইয়ান জিনিস। কোরআন হাদিস এগুন সুন্নি অলে ফরে, বাতেল অলে ফরে। কবুল অইবার বড় নিয়ামত অইলদে দরুদ এবং সালাম। দরুদ এবং, বড় গরি হঅ না। বউত সাধারণ মানুষে ফেসত লই গিয়ে গই। ও হুজুর, সুন্নি অলে কোরআন হাদিস ফরে, বাতেল অলে কোরআন হাদিস ফরে, এত ঠেলাঠেলি, ঘষাঘষি, মলই অলর ভিতরে এত বেশি কিয়া? সুন্নি অলে ফরে, বাতেল অলে ফরে, কোরআন হাদিস ইতারা ফরে, ইতারা ফরে, এত ঘষাঘষি কিয়া, ঠেলাঠেলি কিয়া? একবারে সোজা উত্তর ভাই। আসমানত্তুন বৃষ্টি ফরের, গ্লাস ইবা ফুরাইয়ে। বৃষ্টি অইলদে ফবিত্র, বৃষ্টির ফানি হালাল, খাইতে ফারিগুম না? হঅ না? আচ্ছা, ফানি এগুন হালাল, ফরিষ্কার, ঠিক না? আচ্ছা, মাতন নি? আঁর সামনে কিছু ব্যাটারি ঠান্ডাওয়ালা মানুষ ফরি গিয়ে গই। এক্কান সামনের মানুষ ন মাতিলে ফিছর গুন তো হদ্দে আঁরা তো স্বাধীন। হুজুর আঁরারে ধরিত ফারিবো না? ঠিক নে? তঅ তো ন মাতর। এক্কা জোর দুঃখত আছি আঁই, ওয়াজ শেষ অইয়ে বাতে ধরফরার, ইয়ে হইদ্দে। ফানি আসমানত্তুন ফরেদ্দে হালাল না? বিষ্টির ফানি হালাল না? আঁর রসুলে হদ্দে হালাল ন। হনো বিয়ারাইম্মা টিয়ারাইম্মা থাইলে ইতে যুদি নিয়ত গরি হায়, বেরাম ভালা অই যাইবো গই। ঠিক নে? তইলে গলসত ফইল্লে, গলস ফরিষ্কার থাইলে ফানি এগুন হাইত্তে গম না? আবার ইয়াত্তুনও ফরিষ্কার উগ্গুয়া ফানি আছে, ইবা ব্যাটারির ফানি। এসে হঅর নি? এডে এক গলস হাইছো না? হাইয়েরে ঘুম যঅ গই। শুধু ফজরত আঁরাত্তে সিদ্ধান্ত লওয়া ফরিবো দে হন্দা হোদা লই কবর কুন্দি কুরা ফরের। এসে। ইবা ফানি, হঅ। ইবা কি? আসমানত্তুন ফরিগি দে? ইবা ফানি। কিন্তু ইয়ান হইদ্দে না, আসমানত্তুন ফরিগি দে ফানি ইবা হা যাইবো, হালাল। কিন্তু এই ফানি আসমানর ফানি ইবা যুদি নালাত ফরিগি দে অয়, হা যাইবো না? কোরআন হাদিস ঠিক আছে ভাই, ফরিগি গই দে অমাইনষর আতত। বুইজ্জো? ইবা গ্লাসত ফইত্তো, ফরিগি দে ইবা যে হাইয়ে ইতে নুরুন আলা নূর অই গেইয়ে গই, ইবা শেরে মিল্লত অই গেইয়ে গই, ইবা ইমাম শেরে বাংলা অই গেইয়ে গই। ঠিক না? ইবা আজিজুল আল কাদরি অইয়ে, ইবা নুরুল মনোয়ার অই গেইয়ে গই, ইবা নুরুন আলা নূর অই গেইয়ে গই, যিবা হাইয়ে। কোরআন হাদিসে যিবা আঁসা আঁসা লস হাইয়ে, যিবা ইমাম হোসাইনর খুশবু বাইর গরিয়ে, যিবা আওলাদে রসুলর খুশবু বাইর গরিয়ে, যিবা আঁর রসুলর খুশবু হাদিস অলত্তুন তোয়াই তোয়াই বাইর গরিয়ে, ইবা গৌসুল আজম মাইজভান্ডারি বনি গেইয়ে গই, ইবা শাহেনশাহে সিরকোট বনি গেইয়ে গই, ইবা ইমাম শেরে বাংলা বনি গেইয়ে গই, ইবা ইমাম হাশেমি বনি গেইয়ে গই। ঠিক না? আর উগ্গুয়া মলই, ইবা কোরআন হাদিস গাইত্যে। অমা রসুলে যুদি জাইনতো, অমা রসুলে যুদি গায়েব জাইনতো, ওহুদর মাডত ইবারে দান দান শহীদ গরি ফেলাইল দে ন জানিল কিয়া? কেন ওয়াজ বার গরি লই ফেলিছ? কেন মলই? নবীয়ে যুদি গায়েব জাইনতো, এইছো। নবীয়ে যুদি গায়েব জাইনতো, নবীর ফিডর উদ্দি নাড়ি ভুড়ি তুলি দিল দে এডে গেল কাত। সারে, সুন্নি অলে কি তুয়াই লইল, আর তে কি তুয়াই লইল? ব্যবধান হদ্দুর চঅ। সুন্নি আলেম অল, আশেকে রসুল অল, রসুলর খুশবু হুন্দি, আওলাদে রসুলর খুশবু হুন্দি, অলি আল্লাহর খুশবু হুন্দি, তুয়াই তুয়াই বাছি বাছি লইয়ে, ইয়াল্লা ইবাও নিজেও নূর অইয়ে, ইবার লই যে বাইজ্জে ইতো। ইউদিল্লু বিহি কাসীরা। হদুয়া কোরআন হাদিস ফরি বরবাদ অইয়ে, আর হদুয়া কোরআন হাদিস ফরিয়েরে নুরুন আলা নূর অইয়ে। ঠিক নে? তইলে বিয়াক মলই মলই ন। ওই কারবালার জবিনত 22,000 এজিদ আছিল দে, 3000 মুফতি আছিল। 22,000 এজিদ আছিল দে, 3000। তইলে বিয়াগ্গুন মুফতি সাব বিয়াস্তি নয়, মতামলর বিয়াস্তি ন হইয়ো। এজিদ, দাড়ি টুপি ঠিক রাইক্কে দে। এহন উগ্গুয়া ফোয়া দঅ গই, সিসি ক্যামেরা ফইজ্জন্ত কভার দিত ফাইত্তো ন। আল্লায় বুঝিবার তৌফিক দঅক। অ ভাই, কিয়াম গরো, লাইন অইয়ে। ইয়া নবী। আকবার, ইয়া রাসূল সালাম আলাইকা, ইয়া মুর্শিদ সালাম আলাইকা, ইয়া মাওলা সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। হাজির ভিখারি, তুমি হও পাপীর কান্ডারি, তুমি হও মুক্তির দিশারি, আয় শাহে গাউসে ভান্ডারি, ইয়া গাউসুল সালাম আলাইকা, ইয়া মুর্শিদ সালাম আলাইকা, ইয়া মাওলা সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، بلغ العلا بكماله. আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এ পর্যায়ে সংক্ষিপ্ত আকারে 5 মিনিটের মধ্যে বক্তব্য রাখার জন্য আমি সবিনয় আরজ করছি সাহেবে দাওয়াতের রিকোয়েস্টে ঐতিহ্যবাহী ফারুক আজম সুন্নিয়া মাদ্রাসার সুযোগ্য সুদক্ষ সম্মানিত আরবি লেকচারার, অত্র এলাকার গৌরব, মুজাহিদে মিল্লাত হযরতুল আল্লামা মাওলানা মুফতি আলী আসগর আদবী সাইফুল্লাহ হুজুরকে ওনার বক্তব্য রাখার জন্য সবিনয়। السلام عليكم ورحمة الله وبركاته. ওয়ালাইকুম আসসালাম। আলহামদুলিল্লাহ, এতক্ষণ পর্যন্ত প্রত্যেক বিষয়ের উপর মুজাহিদে দ্বীনে মিল্লাত, ওয়ায়েজে শানে বয়ান, হযরত আল্লামা জনাব মাওলানা জাহাঙ্গীর আলম জিহাদী, যিনি যার পরিচিত সারা বাংলার মানুষ যার সাথে পরিচিত। এবং আজি অনরা প্রত্যেকে জানন মরহুমা মকতুরা সানোয়ারা বেগম, ওনার ইসালে সওয়াব উপলক্ষে আজির এই বিশাল আয়োজন, বিশেষ করে জনাব আলম সহ আঁর ভাই অলর পক্ষত্তুন আজির এই বিশাল আয়োজন, এই ওয়াজ আগামীকাল বিশাল আয়োজন সহ বিয়াগ্গিন একমাত্র ইসালে সওয়াব, ইসালে সওয়াব উপলক্ষে। আঁই 2-3 মিনিট কথা হইয়ুম, শুধু সানোয়ারা সম্পর্কে। যেহেতু প্রত্যেক আলেম অলরে, অনরা বিভিন্ন আলেম তুইন্যন, এ পর্যন্ত কোনো মহিলা নবী ন আছিল, কিন্তু ওলি আছিল। কোনো মহিলা নবী ন আছিল, ওলি আছিল। ওলি আছিল। হযরত বিবি মরিয়ম আলাইহিস সালাম, ঈসা আলাইহিস সালামর আম্মাজান। ওলি। অনরা বহুত বড় শুনবো। হাসান, রাবিয়া বসরি। ওলি। ওলি। তো ওলি অলর হত্তি নিদর্শন আছে যে, আউলিয়া রা সে আলামত আঁই পেশর। আঁউ সর রুয়ে দর দূর। আউলিয়া রা হাস্তে কুদরত আজিলা, দিলে দস্তা বাজে পর্দা নতেরা। এ দুয়া শেয়ার করিলাম। হলে ওলি অলর ক্ষমতা অনেক আছে। এর ভিতর বহুত কি ক্ষমতা, আঁর হুজুর বর্ণনা গইজ্জে, আব্দুল মালিক শাহ সাহেবর কেরামত বর্ণনা গইজ্জে, হযরত নুরুল মাইজভান্ডারীর শান বর্ণনা গইজ্জে। তিন ব্যাখ্যা আছে। হলে এর ভিতর ওলি অলর একটা ক্ষমতা থাকে, যার ক্ষমতায় বন্দুকত্তুন গুলি যদি ছুড়ি দেয়, ছুড়ি যায়, তীর কান্দাত্তুন তীর যদি ছুড়ি যায়, ছুটতে যে তীর ইবা ওয়াফেস ব্রেক অয়। এইল্লা ক্ষমতা ওলি অলর আছে। বহু জাগাত এই হাদিসর রেওয়ায়াত আছে যে, ইন্নাল হজ্জা ওয়াল উমরাতা يغسل الذنوب كما يغسل الماء الدرن. ইবান আল্লার নবীর হাদিস। إن الحج والعمرة। অর্থাৎ উমরার দ্বারায় মানুষর জীবনর গুনারে আল্লায় এমন ভাবে মাফ গরি দে যে, হয় যে যেভাবে ময়লা হাছরা অপরিষ্কার জিনিস ময়লা ফানি মাইল্লি, ফানি দি ধুইলি, যেভাবে ময়লা পরিষ্কার গরে, হয় যে উমরায় মানুষর জীবনরে সেভাবে পরিষ্কার গরি দে। বড় গরি হন সুবহানাল্লাহ। সেনোয়ারা বেগমর পয়লা নম্বর জ্বলন্ত কেরামত অইয়ে দে, সেনোয়ারা বেগম আঁর ফোঁয়ারে আঁই নিজে ফোঁয়ারে লই যাইয়েরে উরে উমরা গরাই। এবং উমরার এই মক্কার জমিনর মইধ্যে, মদিনার জমিনর মইধ্যে, উর হতিক্কিন দৃশ্য আঁই দেইক্যি, মানুষ, অর্থাৎ আঁরার ফোঁয়ারে আছিল, আঁরার বিল্ডিংঅত আছিল, আঁরার পাশর রুমত আছিল। মানুষ বেগ্গুন ফরি ঘুম, রাইতর 2টা 3টা বাজের। সেনোয়ারা বেগম নাই, রুমত নাই। ইবা হডে? হারমত। ফোঁয়ারর নাতিন আছে, নাতিন জামাই আছে, যিবারে ঘুমত্তুন তুলিত ফাইজ্যে, ইবারে লইয়েরে হারমত। হেরেমত্তুন আইস্যে দে, ফজরর নামাজ জমাতে ফরিয়েরে, তারফরে হেরেমত্তুন বারাত আইস্যে। এইল্যা মক্কার জমিনত্তু, মদিনার জমিনত্তু। আঁই প্রত্যক্ষদর্শী হিসাবে অনরার হাছে বর্ণনা গরিদ্দি। উর এন্তেকাল লান অনরা বারবার বিভিন্ন মানুষর হাছে ওয়াজ গইজ্যুন। উমরাত্তুন উগ্গা মানুষ আইলে, ইবার 40 দিন ফইয্যন্ত ইবার জুবান দি যিয়ান বাইর অয়, ইয়ান আল্লার দরবারত কবুল, কবুল। এবং আলেম অলে হইয়ে দে, ইয়ান আল্লার নবীর হাদিস। আঁই হাদিস ন ফরিজ্যি কিল্লাই, সময় নষ্ট অইবো দে। ইয়ান আল্লার রসুলর হাদিস। 40 দিন ফইয্যন্ত কি ইবার জুবান দি যিয়ান বাইর অয়, ইয়ান আল্লার দরবারত কবুল। ইবার দ্বারা মানুষে দোয়া গরায়, ইবার আতে দোয়া গরায় কিয়া? ইবার জুবান ফবিত্র দে। এই মরহুমা মগফুরা সেনোয়ারা বেগম রাইত গুজরন গইজ্যে দে মক্কার হেরেমত, দিন গুজরন গইজ্যে দে মক্কার হুদুদত, রাইত গুজরন গইজ্যে দে মসজিদে নববীর হেরেমত, দিন গুজরন গইজ্যে দে মদিনার হুদুদত। এগিন বেগ্গিন আঁই সচক্কে দেইক্যি এবং উর এন্তেকাল লান যেদিনে উর 40 দিন শেষ অইয়ে, ইয়ার 2 দিন বাদে উর এন্তেকাল। বড় গরি হন, আলহামদুলিল্লাহ। অর্থাৎ 40-র ভুতর হতিক্কিন ফজিলত, 40-র ভুতর যে হতিক্কিন ফজিলত, ইন বেগ্গিন অনরা জানন। 40 দিন ফইয্যন্ত উগ্গা মানুষ এন্তেকাল অইলে, 40 দিন ফইয্যন্ত ইবার কবরর মইধ্যে ফেরেস্তা আসা যাওয়া গরে। এবং এনে তো হাদিস আছে, إن أرواح المؤمنين يأتون في كل ليلة الجمعة ويوم الجمعة। প্রত্যেক জুমার রাইতর জুমার দিনত, প্রত্যেক যার যার ফরিবারর মইধ্যে যার যার মইয়তর রুহ আসা যাওয়া গরে। কিন্তু 40 দিন ফইয্যন্ত এবং আল্লার পিয়ারা রসুলর, আল্লার পিয়ারা রসুলর নবুয়ত জাহির অইয়ে দে, নবুয়ত ফাইয়ে দে ন। ওই গাট্টিওয়ালা অলে নবুয়ত ফাইয়ে বুলি হয়। বাদে নবুয়ত ফাইয়ে দে 40 বছর বাদে। নাউজুবিল্লাহ হন না। 40 বছর বাদে নবুয়ত ফাইয়ে দে না? ফাইয়ে দে ন। আল্লার পিয়ারা রসুলর নবুয়ত জাহির অইয়ে দে, প্রকাশ অইয়ে দে 40 বছর বাদে, 40-ত। এইল্যা 40-র ভুতর কোরবানির পশুরে হ বছর ফাইল্যে দে? আগামী কোরবান আইয়ের দে, ইসমাইল আলাইহিস সালামরে জবাই দে, বেহেস্তত্তুন দুম্বা উগ্গা ফাটাইয়েরে দুম্বা জবাই অইয়ে, ইসমাইল আলাইহিস সালামর কোরবানি কবুল অইয়ে। এই ছঅল দুম্বা ইবারে 40 বছর বেহেস্তর মইধ্যে ফাইল্যে বুলি হইয়ে জানো না? 40-র ভুতর এইল্যা অনেক ফজিলত আছে। মরহুমা সেনোয়ারা বেগমর 40 দিন ফুরনর ফর ফর উর এন্তেকাল লান এন ভাবে অইয়ে দে, শবে কদরর রাইতুরে সাম্মেল অই। শবে কদরর রাইতুরে সাম্মেল অই। যেই রাইতুর ব্যাপারে লাইলাতুল কদরে খায়রুম মিন আলফি শাহর, ইয়ান তো কোরআনত আছেও। যে রাইতুর ব্যাপারে বনি ইসরাইলর 1000 বছর উগ্গা মানুষ হাঁইন্দিল দে, 1000 বছর আল্লার দরবারত হাঁইন্দিল দে, হয় দে 1000 বছর হাঁদিয়েরে আল্লারে রাজি গইজ্যি। হতা ইয়ান হইয়ে সাহাবি উগ্গা হাঁদি উডি হদ্দে, হয় দে, অবু, ইবা 1000 বছর হায়াত ফাইয়ে দে, 1000 বছর আল্লার দরবারত হাঁইন্দি। আঁরাত্তু তো হায়াত 100 বছর নাই। আঁরা কেনে আল্লারে রাজি গইজ্যুম? আর তই আল্লার রসুলে হইয়ে দে, তোঁয়ারারে আল্লায় 100 বছর হায়াত ন দে ঠিক, কিন্তু এন হতিক্কিন সময় দিয়ে দে, এন হতিক্কিন অক্ত দিয়ে দে, এন হতিক্কিন দিন দিয়ে দে, এন হতিক্কিন রাইত দিয়ে দে, এক্কান রাইতুর মূল্য এক্কান রাইতর মর্তবা বনি ইসরাইলর 1000 বছর হায়াত ফাইয়ে যে, তাত্তুনও বেশি উত্তম। এক রাইতর এবাদত বনি ইসরাইলর নবীর উম্মতর 1000 বছর রাইতত্তুনও কি? এই সানোয়ারা বেগমর মক্কায়ে মুআজ্জামার হেরমর এক্কান রাইতর, এক রাইত অবস্থান গইজ্জে যে, আর কি ন হইর, এই এক রাইতর অবস্থান মদিনার জমিনত মসজিদে নববীত এক্কান রাত হাডাইয়ে যে, এক রাইতর অবস্থান এবং হেরমর মধ্যে বইয়েরে তাহাজ্জুদর নামাজ ফরের যে, আঁর সরজমিনর স্বচক্ষে দেক্কি, মসজিদে নববীত তাহাজ্জুদর নামাজ ফরের যে, এক রহাত নামাজে 1,00,000 রহাত নামাজর সওয়াব, এক রহাত নামাজে 50,000 রহাত নামাজর সওয়াব। অলি মরিয়ম আলাইহিস সালাম, অলি রাবিয়া বসরি, দুনিয়ার মধ্যে জিন্দা অলি হনিয়ান দেহাই গিয়ে দে মরহুমা মগফুরা সানোয়ারা বেগম। আল্লায় আয়োজন ইন বেগ্গিনরে, আলমগীর কন্ট্রাক্টরর পক্ষত্তুন আজিয়ার এই বিশাল মাহফিল সহ, আগামী হালিয়ার মেজবান সহ, যেদিক্কিন আয়োজন পরিকল্পনা হাতত লইয়ে বেগ্গিন মরহুমা মগফুরা সানোয়ারা বেগমর নাজাতর উজিলা বানাই দিও। এবং গৌসে মাইজভান্ডারীর শাফাআত, গৌসে মাইজভান্ডারীর তাওয়াজ্জু সানোয়ারা বেগমর কবরর মধ্যে নসিব অক। বড় গরি হন আলহামদুলিল্লাহ, ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। মারহাবা। এতক্ষণ যাবৎ গুরুত্বপূর্ণ তকরিরের মাধ্যমে আজকে আমাদের মাহফিল প্রায় সমাপ্তর দিকে। বিশেষত আজকের মাহফিলের সম্মানিত প্রধান আকর্ষণ, প্রধান বক্তা, ঐতিহ্যবাহী আঞ্জুমানে আহমদিয়া জাহাঙ্গীরিয়া সুন্নিয়া মাদ্রাসার সুযোগ্য সুদক্ষ সম্মানিত প্রতিষ্ঠাতা পরিচালক চেয়ারম্যান, বিশিষ্ট আলেমে দ্বীন, লাখো সুন্নি জনতার নয়নমণি মুজাহিদে মিল্লাত হযরতুল আল্লামা মাওলানা জাহাঙ্গীরুল আলম আল কাদেরী সাহেব কেবলা হুজুরকে সাহেবে দাওয়াত তথা আজকে মাহফিল পরিচালনা কমিটির পক্ষ থেকে মোবারকবাদ এবং কৃতজ্ঞতা প্রকাশ করে শুকরিয়া আদায় করছি। আল্লাহ পাক সাহেবে দাওয়াতের পক্ষ থেকে আজকের এই মাহফিল তথা আজকের এই ইন্তেজাম সাহেবে দাওয়াতের পক্ষে কবুল করুন, বলুন আমিন। বিল খুসুসান আজকে এই মাহফিলকে, বিশেষ করে মাহফিল তথা আগামীকালের ইন্তেজাম যেগুলা সাহেবে দাওয়াতের পক্ষ থেকে হাতে নিয়েছেন, যাতে সমস্ত এই নেক কাজগুলা, ভালো কাজগুলা, সৎ কাজগুলা বিশেষ করে যাতে আঞ্জাম দিতে পারে এবং বিশেষ করে যাদেরকে দাওয়াত করা হয়েছে, যাদেরকে মেহমান হিসেবে দাওয়াত দিয়েছেন এবং অনেক ইন্তেজাম সাহেবে দাওয়াত হাতে নিয়েছেন, সমস্ত ইন্তেজাম যাতে আল্লাহ পাক শান্তিপূর্ণভাবে করার মতো সাহেবে দাওয়াত, বিশেষ করে আমার শ্রদ্ধেয় বড় ভাই জনাব মোহাম্মদ আলমগীর কন্ট্রাক্টর, বিশেষ করে তান ভাইয়েরা এবং তাদের পরিবার পরিজন, তাদের পক্ষ থেকে যে ইন্তেজাম হাতে নিয়েছেন, যাতে আল্লাহ পাক এগুলাতে আল্লাহ পাক কামিয়াবি দান করে। এ পর্যায়ে আমি দোয়া করার জন্য সবিনয়ে আরজ করছি আজকের মাহফিলের সম্মানিত সভাপতি, ঐতিহ্যবাহী উত্তর চট্টলা দ্বীনি সুন্নি শিক্ষা প্রতিষ্ঠান নানুপুর মাজাহালম গৌসিয়া ফাজিল ডিগ্রি মাদ্রাসার সুযোগ্য সুদক্ষ সম্মানিত উপাধ্যক্ষ উস্তাজুল উলামা, উস্তাজুল আসাতেজা হযরতুল আল্লামা আলহাজ মাওলানা হাফেজ কারি ইউনুস আল কাদেরী সাহেব কেবলা হুজুরকে মোনাজাত পরিচালনা করার জন্য আমি সবিনয়ে আরজ করছি। বেগ্গুনে আলমগীর কন্ট্রাক্টর সাহাবর মাজানর ইসালে সওয়াবর উদ্দেশ্যে একবার সূরা ফাতিহা শরীফ, তিনবার কুলহু শরীফ, ফাইভবার দুরূদ শরীফ পড়ুন। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا وشفيعنا مولانا محمد وعلى آل سيدنا وشفيعنا مولانا محمد وبارك وسلم. اللهم صل على سيدنا وشفيعنا مولانا محمد وعلى آل سيدنا وشفيعنا مولانا محمد وبارك وسلم. اللهم صل على سيدنا وشفيعنا مولانا محمد وعلى آل سيدنا وشفيعنا مولانا محمد وبارك وسلم. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. اللهم آمين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أعني على ذكرك وشكرك وحسن عبادتك. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. খোদাওয়ান্দ করিম, আহকামুল হাকিমিন, আয় আল্লাহ, আজিয়া দুইজ্জা কোরআন পাকর খতম অইয়ে, আয় আল্লাহ, খতমে গাউসিয়া অইয়ে, আয় আল্লাহ, মাগরিবরত্তুন এই পর্যন্ত দীর্ঘ সময় ধরি, আয় আল্লাহ, হক্কানি রব্বানি উলামায়ে কেরাম, আয় আল্লাহ, ওয়াজ নসিহত, কোরআন হাদিসর আলোচনা অইয়ে, আয় আল্লাহ, আউলিয়ায়ে কেরাম অক্কলর, আয় আল্লাহ, নবী অলর, আয় আল্লাহ, জিকির আজকার অইয়ে, আয় আল্লাহ, কোরআন পাকত্তুন সূরা ফাতিহা, সূরা ইখলাস, কয়েকবার দরুদ শরীফ ফইজ্জি, সালাতু সালাম ফইজ্জি, আয় আল্লাহ, ইন বেগ্গিন আলমগীর খন্দকার সাবর, আয় আল্লাহ, মা জানর মাগফিরাতর উদ্দেশ্যে, আয় আল্লাহ, দরবারত ইন বেগ্গিন, আয় আল্লাহ, কবুল আর মঞ্জুর গরন। আয় আল্লাহ, ইন বেগ্গিনর সওয়াব তার আহল আয়াল পরিবার পরিজনর পক্ষত্তুন, আঁরা বেগ্গুনর পক্ষত্তুন, আয় আল্লাহ, হাজার কোটি গুণ বৃদ্ধি গরি সোনার মদিনা হুজুর করিম রউফ রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবার পৌঁছাই দেন। সমস্ত আম্বিয়ায়ে কেরাম, সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, খোলাফায়ে রাশিদিন, সিদ্দিকিন, সালিহিন, আজওয়াজ মুতাহহারাত, পাক পঞ্জাতান, আহলে বাইত রসুল, আনসারিন, মুজাহিদিন, শুহাদায়ে কেরামর দরবারে পৌঁছাই দেন। আয় আল্লাহ, মশরিক হতে মগরিব পর্যন্ত, শেমাল হতে জুনুব পর্যন্ত আম্বিয়ায়ে কেরাম, যতগুন আউলিয়ায়ে কেরাম, যতগুন মুসলমান নর নারী দুনিয়াত তশরিফ, তারা প্রত্যেকর নামে নামে পৌঁছাই দেন। বিশেষ গরি গাউসে পাক শাহেনশাহে বাগদাদ, খাজা আজমিরি গাউসুল আজম মাইজভান্ডারি ও ভান্ডারি হক ওয়াসিল ওসি গাউসুল আজম, শাহেনশাহ জিয়াউল হক মাইজভান্ডারি, নুরুল হক মাইজভান্ডারি, হাব্বে গাউসুল আজম, খুলাফায়ে গাউসুল আজম, আনসারে গাউসুল আজম, আওলাদে গাউসুল আজম, মুজাহিদিনে গাউসুল আজম, আয় আল্লাহ, বেগ্গুনর দরবারে পৌঁছাই দেন। বিশেষ গরি আয় আল্লাহ, তরিকায়ে কাদরিয়া, নকশবন্দিয়া, ওয়াইসিয়া, সরওয়ারিয়া, মাইজভান্ডারিয়া, মুজাদ্দিদিয়া, শাজুলিয়া, কলন্দরিয়া, মাইজভান্ডারিয়া, আয় আল্লাহ, তরিকতর সমস্ত ইমামর রুহে পাকর উঅরে পৌঁছাই দেন। খাজা আব্দুর রহমান চরবি, সাইয়্যিদ আহমদ শাহ সুরকরি, খাজা তৈয়ব শাহ রহমতুল্লাহ আলাইহির দরবার আকদাসত পৌঁছাই দেন। আয় আল্লাহ, ইন বেগ্গিনর সওয়াব সমস্ত আম্বিয়ায়ে কেরাম, সমস্ত আউলিয়ায়ে কেরাম, সমস্ত মুসলমান নর নারী, আয় আল্লাহ, যারা যারা শুই তারা প্রত্যেকর নামে নামে পৌঁছাই দেন। আয় আল্লাহ, বিশেষ গরি দরবার ফরিয়াদ গরি, আয় আল্লাহ, আলমগীর খন্দকার সাবর, আয় আল্লাহ, মা জানর রুহে পাকর উঅরে পৌঁছাই দেন। আয় আল্লাহ, তাঁই যদি জীবনত হনো গুনাহ গরি থাকে, আয় আল্লাহ, অনর হাবিব পাকর উসিলায়, সমস্ত আম্বিয়ায়ে কেরাম, সমস্ত আউলিয়ায়ে কেরাম, বিশেষ গরি গাউসে পাকর উসিলায়, খাজা আজমির উসিলায়, গাউসুল আজম মাইজভান্ডারির উসিলায়, বাবা ভান্ডারির উসিলায়, ওয়াসিলর উসিলায়, গাউসুল আজম, আয় আল্লাহ, শাহেনশাহ মাইজভান্ডারির উসিলায়, আয় আল্লাহ, তার জীবনর সমস্ত গুনাহ মাফ গরি তারে জান্নাতুল আলা মকাম দান গরন। আয় আল্লাহ, সাহেবে দাওয়াতর সমস্ত নেক মাকসাদ পূর্ণ গরি দেন। আয় আল্লাহ, সাহেবে দাওয়াত যেদিন আসলে, আয় আল্লাহ, এই তো বিশাল আয়োজন গইজ্জে, আয় আল্লাহ। আয় আল্লাহ, অনে গফুর রহিম, সত্তার রহিম, গফফার জুনুব, আয় আল্লাহ, মুরব্বি অকল আমিন আমিন গরের, হক্কানি রব্বানি উলামায়ে কেরাম অকল আমিন আমিন গরের, আয় আল্লাহ, ইনর উসিলায় সাহেবে দাওয়াতর বেগ্গিন, আয় আল্লাহ, অনে কামিয়াবি নসিব গরন। আয় আল্লাহ, বিশেষ গরি আগে বাঙালিয়ার বিশাল আয়োজন, আয় আল্লাহ, অনে গায়েবত্তুন মদত দান গরি গাউসে পাকর উসিলায়, গাউসে ভান্ডারির উসিলায়, আয় আল্লাহ, খাজা আজমিরির উসিলায়, আয় আল্লাহ, ভান্ডারির উসিলায়, আমিনুল হক ওয়াসিলর উসিলায়, আয় আল্লাহ, জিয়াউল হক মাইজভান্ডারির উসিলায়, আয় আল্লাহ, সাহেবে দাওয়াতর এই আশারে, আয় আল্লাহ, পরিপূর্ণ গরি দেন। আয় আল্লাহ, গায়েবত্তুন মদত দান গরি, আয় আল্লাহ, তার এই বিশাল আয়োজনরে কামিয়াবি নসিব গরন। আয় আল্লাহ, যে সমস্ত মুরব্বি অকল, ভাই বেরাদর অকল, আয় আল্লাহ, যে হাজির অই উপস্থিত অইয়ে, আয় আল্লাহ, বিশেষ গরি হুজুর দীর্ঘ, আয় আল্লাহ, বউত দূরত্তুন আইয়েরে আঁরার লই, আয় আল্লাহ, দীর্ঘ সময় ওয়াজ গইজ্জে, আয় আল্লাহ, হুজুররে হায়াতে তৈয়বা দান গরন। আয় আল্লাহ, আঁরা বেগ্গুনরে কবুল আর মঞ্জুর গরন। আয় আল্লাহ, আঁরা বেগ্গুনর হাজিরিরে কবুল আর মঞ্জুর গরন। আয় আল্লাহ, আঁরা বেগ্গুনরে, আয় আল্লাহ, শেফায়ে আজেলা কামেলা নসিব গরন। সাহেবে দাওয়াতর আব্বাজানরে হায়াতে তৈয়বা দান গরন। সাহেবে দাওয়াতর আহল আয়াল পরিবার পরিজন ভাই অকল দেশে বিদেশে, আয় আল্লাহ, যে যেডে আছে বেগ্গুনরে, আয় আল্লাহ, সহি সালামত থাকিবল্লা তৌফিক এনায়েত গরি দেন। সাহেবে দাওয়াতর ব্যবসা বাণিজ্যত কোটি কোটি বরকত দান গরন। সাহেবে দাওয়াত, আয় আল্লাহ, বেশি বেশি গরি দেশর, আয় আল্লাহ, সমাজর, আয় আল্লাহ, খেদমত গরিবল্লা তৌফিক এনায়েত গরি দেন। মসজিদ মাদ্রাসার খেদমত গরিবল্লা তৌফিক এনায়েত গরি দেন। সাহেবে দাওয়াতর হায়াতে তৈয়বা তবিলা দান গরন। আয় আল্লাহ, তারে শেফায়ে আজেলা কামেলা নসিব গরন। আয় আল্লাহ, আঁরা বেগ্গুনর দোয়া দরখাস্তরে কবুল আর মঞ্জুর গরন। اللهم اغفر لذنوبنا وذنوب آبائنا وأمهاتنا وأستاذنا ولشيخنا ولمشايخنا ولمن له حق علينا ولجميع المؤمنين والمؤمنات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات. اللهم رب ارحمهما كما ربياني صغيرا. اللهم سهل علينا كل صعب بحرمة سيد الأبرار. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. رب اغفر وارحم وأنت خير الراحمين. খোদাওয়ান্দ করিম, আহকামুল হাকিমিন, আয় আল্লাহ, আয় আল্লাহ, ফিলিস্তিনর মুসলমানরে হেফাজত গরন। আয় আল্লাহ, আঁরার দেশর উঅরে আয় আল্লাহ খাস রহমত নাজিল ফরমান। আয় আল্লাহ, আঁরার দেশরে আয় আল্লাহ শান্তি গরি দন। আয় আল্লাহ, ফিলিস্তিনর মুসলমানরে আয় আল্লাহ হেফাজত গরন। আয় আল্লাহ, আঁরা বেগ্গুনরে হেফাজত গরন। আয় আল্লাহ, আঁরা বেগ্গুনর সমস্যার সমাধান গরি দন, মুশকিলাতরে আসান গরি দন। وأفوض أمري إلى الله، إن الله بصير بالعباد. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. اللهم انصرنا فإنك خير الناصرين. اللهم احفظنا فإنك خير الحافظين. اللهم ارزقنا فإنك خير الرازقين. আয় আল্লাহ, সাহেবে দাওয়াত, আয় আল্লাহ, আগামী হালিয়ার বিশাল আয়োজন, আয় আল্লাহ, আয় আল্লাহ, যে সমস্ত মানুষরে, আয় আল্লাহ, দাওয়াত দিয়ে, আয় আল্লাহ, খাবাইবাল্লা খেয়াল গইজ্জি, আয় আল্লাহ, বেগ্গুনে, আয় আল্লাহ, সহি সালামত, আয় আল্লাহ, সুন্দরভাবে, আয় আল্লাহ, রিজিকরে, আয় আল্লাহ, ফারাগত গরি, আয় আল্লাহ, বেগ্গুনে, আয় আল্লাহ, সহি সালামতে সুন্দরভাবে বরকতর মাধ্যমে, আয় আল্লাহ, বেগ্গুনে আহার গরিবাল্লা তৌফিক এনায়েত গরি দন। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بحق لا إله إلا الله محمد رسول الله. السلام عليكم ورحمة الله وبركاته. আঁরার মাদ্রাসার ছাত্র, অষ্টম শ্রেণীত পড়ে। ভাই।